구독과 좋아요 부탁드립니다! 바삭바삭 초콜릿 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 닭다리 너무 맛있어요 뼈에 찍어서 먹어도 맛있어요 너무 맛있어요 뼈에 찍어서 먹으면 맛있게 먹어요 뼈에 찍어서 먹으면 좋겠어요 정말 맛있게 먹어요 젤리 바삭바삭 초콜릿이 너무 좋아요 초콜릿 초콜릿 너무 맛있어요 초콜릿 깻잎 너무 고소하고요 이번엔 잘 먹음 오늘의 첫 번째는